가끔 남편이 한 번씩 장담하듯이 큰 소리 땅땅 칠 때가 있는데 제가 볼 때 아무리 봐도 저 인간이 갈 것 같은데 지금 저렇게 안 간다고 확신에 차 있다가 막상 12월 말 돼서 어느 날 고개 푹 숙이고 눈치 살살 보며 들어오면 이미 감이 딱 오거든요. 왜? 몇 시 비행기래? 나는 진짜 안 가려고 했는데 됐고 갔다가 언제 와? 언제 갔다 언제 오는지 알아야 저도 대충 마음의 준비를 하고 남편이 집에 있을 때 반찬 몇 개라도 더 해놓죠. 이놈의 CES는 뭘 해마다 열어서 정초부터 우리 집 남자를 한 해도 거르지 않고 끌고 가나. 물론 일하러 가는 거라 고생고생하고 오는 거 다 알지만 아빠 없는 동안 밤마다 아빠는 언제 오냐며 울어대는 애들 달리는 건 저거든요. 진짜 화내지 말아야지 했는데 오빠 내가 2달 전에도 이번에도 오빠가 갈 것 같다고 그랬지?